สาวเขมรพูดภาษาลาวเพื่อตอบโต้คนไทย แต่บ่าวลำไม่เข้าใจ พูดภาษาลาวทำไม ไปชมคลิปกันครับ ສະບາຍດີ, ຂ້າພະເຈົ້າເປັນຄົນກຳປູເຈຍ, ຂໍອະນຸຍາດເວົ້າເປັນພາສາລາວ. ຮູ້ແລ້ວວ່າຄົນລາວບໍ່ຢາກໃຫ້ເວົ້າເປັນພາສາລາວ, ແຕ່ວ່າຂ້າພະເຈົ້າຂໍອະນຸຍາດກ່ອນ, ເພາະວ່າຢູ່ປະເທດກຳປູເຈຍດຽວນີ້ກຳລັງມີສົງຄາມທີ່ຫຍຸ້ງຍາກທີ່ສຸດ, ນັບຕັ້ງແຕ່ວັນທີ 8 ຫາມື້ນີ້. ສະຫຍາມໄດ້ທຳລາຍຜາສາດພະວິຫານ, ຜາສາດຕາກຣະເບີຍ ເປັນມໍລະດົກໂລກຂອງປະເທດກຳປູເຈຍ ແລະ ໄດ້ທຳລາຍທຸກສິ່ງທຸກຢ່າງຢູ່ໃນປະເທດກຳປູເຈຍມາຮອດມື້ນີ້. ໃນນາມຂ້າພະເຈົ້າເປັນຄົນກຳປູເຈຍ ມີຄວາມເຈັບໃຈຫຼາຍ ເພາະສະຫຍາມບໍ່ຢຸດຍິງມາຮອດມື້ນີ້. ພວກສະຫຍາມໄດ້ຍິງມາຮອດແຂວງສຽມຣຽບອີກ, ເຮັດໃຫ້ປະຊາຊົນຂອງເຮົາທີ່ໄດ້ຍ້າຍຈາກບ້ານຕັ້ງແຕ່ມື້ລະເບີດທຳອິດມາຮອດມື້ນີ້ ແລ້ວຖືກຍ້າຍອອກໄປອີກແລ້ວ ກໍຍ້ອນສະຫຍາມມາຮຸກຮານ. ບ່ອນທີ່ປະຊາຊົນຂອງເຮົາທີ່ໄດ້ຍ້າຍຈາກບ້ານມາຕັ້ງທີ່ຢູ່ໃນແຂວງສຽມຣຽບ ຄິດວ່າມີຄວາມສະຫງົບແລ້ວ, ແຕ່ວ່າສະຫຍາມຍັງບໍ່ຢຸດຍິງອີກ. ບໍ່ຮູ້ວ່າສະຫຍາມມີຈິດໃຈບໍ່ ຫຼືວ່າຢາກໄດ້ແຕ່ດິນຂອງເຂົາມາເປັນຂອງຕົນເອງ ແລ້ວໄປອອກຂ່າວວ່າປະເທດຂອງເຂົາໄດ້ຍິງ ໄດ້ຢາກໄດ້ດິນຂອງປະເທດຂອງຕົນເອງ. ເປັນຫຍັງວະ? ເປັນຫຍັງ? ຂ້ອຍຢາກຖາມວ່າເປັນຫຍັງເຈົ້າເຮັດແບບນີ້? ອ່ະ นะครับ พี่น้อง ฟังแล้วคิดเห็นกันแบบใดก็สามารถคอมเมนต์กันเข้ามาได้เนาะ คือนี่ก็คือสาวเขมรเนาะ ที่ว่าภาษาลาวนะครับ แต่เขาก็ว่านะ ว่าฮู้ว่าคนลาวบ่อยากให้เว้า แต่เขาก็ต้องเว้า และเขาก็ขออนุญาตเว้า คือบ่าวลำก็บ่เข้าใจคือกันนะครับ เป็นหยังต้องเว้าภาษาลาว เพื่อที่จะไปเว้าให้กับทางประเทศไทยนะครับ ถ้าว่าสิเว้าก็เว้าพูดไทยไปเลยนะครับ เป็นหยังต้องเว้าภาษาลาว เพราะว่าหยังนะครับ อันนี้บ่าวลำก็ เพราะว่าหยัง เพราะว่าเอาภาษาลาวเว้าไปในทางที่บ่ดีนะครับ ก็คือเอาภาษาลาวเว้าไปตอบโต้คนไทย แต่บางคนนะครับผมเนาะ บ่าวลำก็ย้านแบบว่าพี่น้องคนไทยบางคนเนาะ ย้านแบบบ่เข้าใจ ย้านคิดว่าเป็นคนลาวครับผม แต่ที่จริงแล้วสาวเขมรนะครับผมเนาะ เป็นสาวเขมร เว้าภาษาลาว สบายดี สบายดี FC ทางฝั่งไทยฝั่งลาวนะครับผม วันนี้ก็มาอยู่ในช่องบ่าวลำ Channel เช่นเก่าเช่นเคยนะครับพี่น้อง ล่าสุดพี่น้องสาวเขมรเว้าภาษาลาวนะครับ เพื่อที่จะออกมาตอบโต้คนไทยนะครับผมเนาะ โดยเขาได้บอกว่านะครับ ทางสยามนะครับ ได้ทำลายนะครับ ได้ทำลายปราสาทนะครับ ปราสาท อะหยังนะ ปราสาทพระวิหารนะครับ แล้วก็ปราสาทตากะไบนะครับผมเนาะ ที่เขาว่าเมื่อตะกี้นี้นะครับ และได้ทำลายพื้นที่จนได้เฮ็ดให้ประชาชนทางเขมรได้อพยพออกไป อันนี้บ่ได้มีตั้งแต่ทางเขมรนะ สิบอกให้ คือทางประเทศไทยเขาก็ได้อพยพของคนของเขาคือกัน มันบ่ได้มีตั้งแต่ทางเขมรที่เดือดร้อน เดือดร้อนกันไปหมด ฉะนั้นแล้วสิมาโทษตั้งแต่ฝั่งประเทศไทยฝั่งเดียวบ่ได้ คือทุกสิ่งทุกอย่างเขมรเป็นคนเริ่ม เขมรเป็นคนทำก่อน แล้วสิให้เขาอยู่เฉยๆ น่ะ มันอยู่บ่ได้ดอก อันนี้บ่ว่าประเทศใดดอก ถ้าวันหนึ่งเขมรไปยั่วยุหรือว่าไปเปิดใส่ฝั่งลาว บ่าวลำก็เชื่อว่าทางฝั่งลาวน่ะเขาก็บ่อยู่เฉยคือกัน ก็คือหลายครั้งหลายทีที่ผ่านมาเนาะ ที่ว่าชาวเขมรไปยั่วยุทางประเทศลาว แต่มันบ่ได้ผล ก็เลยมาลงทางประเทศไทยนะครับ นี่แหละที่ทหารเขมรลงมือเฮ็ดลงมือทำ แล้วสาวเขมรคนนี้นะครับ ก็ออกมาเว้าว่าทางสยามเนี่ยบ่หยุด บ่ยอมหยุดจักเทื่อ สิให้หยุดได้จั่งใด ในเมื่อฝั่งเขมรเป็นคนเปิดมาตลอด เปิดมาตลอดเลย ทั้ง BM 21 จรวดหลายลำกล้องนั่นแหละนะครับผมเนาะ ทั้งปืนหลายอย่างนะพี่น้องนะครับ เปิดมาใส่ฝั่งไทย แล้วสิให้เขาหยุดจั่งใด ถ้าเขาหยุด เขาก็ตุยแล้ววะ เขาก็จำเป็นต้องตอบโต้นะครับ ตามหลักการของทหารนะ ตามหลักการของทหาร ถ้าวันนี้ อ้าว เขมรบอกแล้ว อ้าว ยกธงขาวละ บอกว่ายอมละ สิบ่มีการเปิดมาอีก สิบ่มีการลั่นไกมาอีก บ่าวลำเชื่อว่าทุกสิ่งทุกอย่างมันก็ต้องจบลงนะ ถ้าเขมรว่าแบบนี้ แล้วแต่อันเนี้ยมันกลับกันเด้ มันกลับกัน เพราะว่าทางเขมรเนี่ยบ่ยอมหยุด เขมรเนี่ยก็เปิดมาตลอด ทั้งกลางเว็นทั้งกลางคืนนะ แทบจะหมดคืนเบิดมื้อเบิดเว็นเลยนะพี่น้อง เอานั่นกันอยู่แบบนี้ บ่าวดำก็เห็นใจนะ เห็นใจทางทหารไทยนะครับผมเนาะ เห็นใจ จักอันใดอดหลับอดนอน จักอันใดหิวข้าว จักอันใดเมื่อยก็เมื่อยนะ เห็นใจทหารทุกนายนะครับ บ่าวดำก็ขอเป็นกำลังใจให้ทางทหารไทยนะครับ ทุกนาย ขอให้ทหารไทยทุกนายจงปลอดภัยนะครับ บ่าวดำบ่ได้อยู่ข้างเลยนะ อยู่ข้างคนผิดก็คือเขมร บ่าวดำบ่ได้อยู่ข้าง บ่าวดำบ่ได้พ้อง เพราะว่าบ่าวดำก็บ่มักอยู่แล้วคนที่แบบว่าเอาดีเข้าตัว เอาซั่วให้คนอื่น ถ้าวันนี้เขมรยอมรับว่าตัวเองอะเป็นคนเปิดมาก่อนแล้ว ยอมรับทุกอย่างนะ บ่าวดำเชื่อว่าทุกสิ่งทุกอย่างมันก็จบนะ มันก็จบลง และจะบ่มีการที่แบบรุกล้ำเข้ามาอีก และจะบ่มีการเปิดมาอีก ยอมละ อ้าว แบบนี้นี่ บ่าวดำเชื่อว่ามันจบแน่นอน พี่น้องชาวไทย เขาเจ้าก็บ่ได้อยากมีปัญหากับผู้ใด แต่ทางเขมรในตอนนี้นะครับ เว้าตลอดว่าไทยเนี่ยรุกรานเขมร ไทยเนี่ยอยากได้ของเขมร ไทยเนี่ยปล้นเขมร โอ้ย เว้ามาหลายสิ่งหลายอย่าง เขาบ่ได้อยากได้ดอกของคนอื่นน่ะ เขาแค่อยากได้ของเขาคืน แค่นั้นเอง ถ้าว่าเอาของเขาคืนมาแล้วเขาก็จบนะ เขาก็จบแค่นั้นเองนะครับ เพราะว่าหยังนะครับ ก็คือในเพลงอะนะครับ เนาะ ก็คือในเพลงอะนะ ไทยนี้รักสงบแต่สู้รบไม่ขาด คำนี้เนี่ยก็คือแบบเป๊ะเลยนะ เป๊ะเลย เพราะว่าหยัง บ่าวดำบ่ได้เคยเห็นว่าประเทศไทยเนี่ยไปรุกรานคนอื่น ไปทำร้ายคนอื่นก่อน อันนี้บ่าวดำบ่ได้อวย บ่าวดำบ่ได้ข้าง แต่บ่าวดำก็เว้าความจริงนะ บ่าวดำเว้าความจริง คือบ่าวดำบ่เคยเห็นอีหลี แต่เขมรบ่าวดำเคยเห็นนะ เดี๋ยวไปฝั่งลาวนะครับ ไปฝั่งลาวมานั่นก็จบ มาฝั่งนี้บัดนี้ มาฝั่งประเทศไทย คือมีปัญหาในทุกๆด้าน เขมรเนี่ยมีปัญหาในทุกๆด้านเลย ทางใดนะครับ ผู้ใดที่ว่ามีชายแดนติดกับเขมรเนี่ย บ่าวดำบอกเลยว่าต้องระวังไว้ให้ดี เพราะว่ามื้อหนึ่งคืนหนึ่ง มันอาจจะกลับไปเฮ็ดใส่ก็ได้นะ คือจั่งประเทศลาวนะครับ บ่าวดำก็อยากฝากถึงคือกันว่า อย่าไปสะล่าใจกับเขมร เพราะว่าเขมรเนี่ย มันทำได้ทุกอย่างนะครับ มันบ่สนใจหรอกว่าผิดหรือถูก มันบ่ฮู้คิด มันบ่ฮู้นั่นซ้ำ ถ้ามันฮู้คิดอะ มันคงจะบ่เป็นแบบนี้ นี่ล่ะพี่น้อง บ่าวดำอยากฝากถึงนะครับ ทุกคนที่ว่ามีชายแดนติดกับเขมรเนี่ย จงระมัดระวังตัวเองไว้ให้ดี อย่าสะล่าใจนะครับ อย่าปล่อยให้เขมรเนี่ยต้องเหิมเกริม อย่าปล่อยให้เขมรเนี่ย ไล่ใจนะครับ ต้องต่อต้าน ต้องทำหยังสักอย่าง เพื่อที่จะให้มันเข็ด เพื่อที่จะให้มันย้านนะ ถ้ายิ่งปล่อยเลยตามเลย มันยิ่งได้ใจ พี่น้อง ยิ่งตอนนี้นะครับ มันมีคนสนับสนุน มันมีคนอยู่เบื้องหลัง มันยิ่งได้ใจมันเนาะ พี่น้อง ฟังแล้ว เบิ่งแล้ว คิดเห็นกันแบบใด ก็สามารถคอมเมนต์กันเข้ามาได้นะครับ สำหรับคลิปนี้นะครับผม บ่าวดำก็จะขอฝากกันไปแค่นี้เด้อ ขอขอบคุณครับ